난 새가 온 줄 알았어. 난 새가 온 줄 알았어. 황칠나무. 정말 좋다. 한 공기가 아주 청량감이. 선희강 TV 구독자 여러분 화이팅! 메리 추석. 오늘 10월에 크리스마스 아니 8월의 크리스마스. 9월에 크리스마스네. 8월의 크리스마스. 9월이지 지금 벌써 8월이야. 선희강 TV 구독자 여러분, 여기 장흥 우드랜드예요. 난 새가 온 줄 알았어.